이뻐라. 귀여워. 귀여워. 양사육사님이 지금 콜링 하시는데 그냥 못 들은 척 하고 자세 바꿔서 다시 누웠습니다. 누구시지? 양사육사님인가? 콜링 하는데 일어날 생각 안 합니다, 지금. 자, 1시 49분입니다. 네, 푸바오 오전 시간에 정말 양울음소리 오늘 한 2배 이상 강도 높게 내고 다녔고요. 그리고 옆집 슈양 오빠랑 또 많은 대화를 나눴습니다. 지쳤는지 이제 또 네, 잠이 들었는데요. 죽순이든 뭐든 간에 일단 밖에서 먹는 건 못 본 것 같아요. 일단 죽순을 주시긴 했는데 푸바오가 일단 먹진 않았고 그대로 지금 잠들어 있거든요. 자, 왕사육사님 오신 것 같아서 좀 지켜보겠습니다. 현재 시간 1시 50분입니다. 네, 현재 시간 2시 15분인데요. 지금 프야 깼습니다. 또 울어. 아이고. 아이고. 왜 또 불러, 프야. 들어가자마자 바로 나왔습니다.
네, 푸바오가 그래도 한숨 자고 일어나서 조금 편해진 것 같아요. 아이고. 계속 굴려요. 아, 그냥 귀엽네. 아, 오늘 물에 많이 들어갔다 나왔다 하네요. 작은 플레이봉이 올라왔네. 아, 몸이 다시 조그매진 것 같아. 응, 대나무를 먹나? 아니구나.
오늘 정말 양무릎소리를 쉬지 않고 하네요. 어머, 어머. 와, 진짜 숨 쉬듯이 자주 양무소리를 내가지고 계속 돌아다니고 있어요. 3시 15분입니다.